আমার ছেলে তিনটা, আমার ফুয়াটা পাস করে আনতা দিলা। আর কিরকম টেস্ট করে আমার ফুয়াটা টেস্টটা দেয় নিজে কাটিয়া। আমার আর জানে জানে না। আমার ফুয়াটারে আপনারা তোরা সাহায্য করউক্কা। আমার ফুয়াটা মুরব্বী সাবে মাত ক্লিয়ার আর না, তান দাঁতও কিছু কম। সম্মানিত ভিউয়ার্স, দেশ বিদেশ থাকি যেগুলো আমরার ভিডিও দেখতরা, আজকে আমরা আইছি নিলামবাজার বগিরকোলা গ্রামো। ইনো বহুত বড় একটা অ্যাক্সিডেন্ট ঘটি গেছে, অঘটন ঘটি গেছে, যেটা দেখার পরে মানে শরীর জাঁকড়াইয়া উঠে, মানে খুব মানে কষ্ট লাগে দেখার পরে। এটা দেখার মতো না, কেউ মানে একসাথে দুই তিনবার কেউ চাইতেও পারতো না, ও ধরনর মানে একটা মারাত্মক ঘটনা ঘটছে। তো আমরা ইখানো আইছি, পুরা গ্রামর মানুষ ইনো উপস্থিত। আপনারা তো ক্যামেরা ঘুরে দেখাইলা, ইনো প্রচুর মানুষ আইছইন। সবার আওয়ার উদ্দেশ্য একটাউ, যে অউ যে ভাইর অ্যাক্সিডেন্ট ঘটছে, তানরে একটু সাহায্য করা। তান দুইটা বাইচ্চা আছইন ছোটো ছোটো, টেটকারে তান পাও পুরা এক পাও ছিড়িয়া লইয়া গেছে গিয়া। খেত করাত লাগছিলা মনে হয়, না নি? জি, জি। জি, টেটকার দিয়া সোয়াত লাগছিলা জমিন। জি, জি। জমিন সোয়াত লাগছিলা। ইটা একটা ভুলর কারণে যেটা হোক মোটামুটি আল্লার হুকুম অইগেছে, ই ঘটনা ঘটি গেছে। তান পুরা পাও ছিড়িয়া লইয়া গেছে গিয়া। বর্তমান অবস্থায় তাইন গৌহাটি একটা হসপিটালো আছইন, মেট্রো হসপিটাল আছইন। ইয়ানো তান ব্লাডরও খুব প্রয়োজন। যদি গৌহাটিত থাকরা কুনু ভাই আমরার ভিডিও দেখিয়া থাকইন, তাইলে ব্লাড দেওয়ার লাগি আমরার লগে যোগাযোগ করবা। আর দেশ বিদেশ থাকি যত ভাইয়াইন্তে দেখতরা, আপনাদের কাছে অনুরোধ, আপনারা তো কন্টিনিউ আমরার যতটা ভিডিও বানাইয়া মানুষর লাগি পয়সার দাবি করিয়ার, আর্জি জানাইয়ার, আপনারা প্রত্যেকটা ভিডিওত মন খুলিয়া উজাড় করি পয়সা দিতরা। আর আজকের ই ভিডিওত আপনারা অইন্য ভিডিওর তুলনায় একটু বেশ পয়সা দিবার লাগি আপনাদের কাছে অনুরোধ করিয়ার, কারণ ই পেশেন্টর প্রচুর পরিমাণ টেকার দরকার। বহুত দিন তাইন হসপিটাল থাকতে লাগবো, তানে বাঁচাইয়া সুস্থ অবস্থায় আনতে অইলে প্রচুর পরিমাণ টেকা খরচ করতে লাগবো। ইখানো আইছি, অউ তান চাচা আমরার ধারো আছইন, তাইন প্রথমে আইয়ারলেউ কইছইন যেন আমরার পাও এখান গেছে গি যাউক গি, আল্লার হুকুম অইগেছে, ভাতিজাটা যে জিন্দা বাড়িত আইউক, আমরা এরুতা লাগে। কইন চাইন কিতা? ওই আমার ভাতিজাগুর একটা পাও মানে একটা বাসতির আলো গেছলা। আর কীরকমভাবে আমরা বাড়ি ঘরে আছলাম জানিও না। দশ বাবিয়ারতে আমরা গাঁওত শুনছি ও কথা যে গাড়ির চাকার তলে তান পাওটা ঢুকিয়া এক টুকরা পাও মানে বন্ধ রইছে, আর বাকি খণ্ড লইয়া তান মানে আমরা ডাক্তার কাছে নিলামবাজার গিয়া। তখন আমরা খবর আন্তর পাইয়া গিয়া দেখছি কেন যে অনেক মানুষ মানে পাওটা দেখিয়া হসপিটাল সিটো এরা মানে অজ্ঞান অবস্থায়। আমরা তো জাস্ট খালি মুখটা দেখছি, এরপরে কিচ্ছু আমরা নিজর ছেলেও আমরা মুখটা দেখতাম পারছি না, আমরা মানে অজ্ঞান অইগেছি। এরপরে দেশর বাপ ভাই সবে মিলিয়া ওখান থাকি ডাক্তার কাছে লাইন করিয়া মানে শিলচর পাঠাইয়া দেওয়া অইছে। ইখান থাকি মানে শিলচরর ডাক্তারে তাইন রাখছইন না, না রাখিয়া গৌহাটিত পাঠাইয়া দিছইন। তখন ইখানো যাওয়ার পরে ইখান থাকি আমরা ফোন আইছে যে তানর রক্ত ছাড়া তানরে বাঁচাইল যাইতো নায়। তখন আমরা গাঁওর দশ বাবিয়ার গেছে গিয়া আমি আজিয়া কইছি, আমরা এক জাতর ভিখারি বনি গেছি, আপনারা আমরা সাহায্য সম্বল একটু করউক্কা। আমার দশ বাবিয়ার আমার গাঁওর ও পরর দিন সকালে বৈঠক করিয়া অন্ত গিয়া সামান্য কিছু পয়সা উঠাইয়া এবং বাজার থাকি আমরার সমবেশী হিসাবে কিছু পয়সা উঠাইয়া ওগুন আমরা জমা করিয়া আমরা ক্যাশিয়ার একজন আমরা গ্রামর আছইন, তান কাছে জমা রাখিয়া আজকে রাত্রে মানে 7টার সময় ফোন আইছে, যদি পয়সা অতি সত্বর না পাঠাই তাহলে ডাক্তারে ই রুগী গছের না, আত দের না, বরঞ্চ চিকিৎসাও করতে পারের না, যে কোনোভাবে পয়সা আনতে মানে রক্তর দরকার। আর আমার এই ভিডিওটা দেশর যত বাপ ভাই অকলে দেখতরা, আমরা সাহায্য সম্বল আপনারা করবা, যদিও মানে সাহায্য সম্বল জাগা পাই না, আমরা অ্যাকাউন্ট নম্বর লইবা। আপনে কউক্কা চাই। ও তান বাবা। আমার বাবা, আমার ছেলে তিনটা, আমার ফুয়াটা পাস করে আনতা দিলা। আর কিরকম টেস্ট করে আমার ফুয়াটা টেস্টটা দেয় নিজে কাটিয়া। আমার আর জানে জানে না। আমার ফুয়াটারে আপনারা তোরা সাহায্য করউক্কা। আমার ফুয়াটা মুরব্বী সাবে মাত ক্লিয়ার আর না, তান দাঁতও কিছু কম। যার কারণে আর বয়স অইগেছে, তাইন মানে ওটাও কইতরা, আপনাইনতর গেছে আত জুড়িয়া যে আপনারা সারা একটু সাহায্য করতা তান ছেলেরে। অউ যে অ্যাক্সিডেন্ট অইছে, তান বাবা অইলা তাইন। আপনারা ইনো দেখতে পাইতরা প্রচুর মানুষ, তো একবার ভিডিও ভাই ঘুরে দেখাই। আমার ফুয়াটা তিনটা, দুইটা ছেলে আছইন, বাচ্চা আছইন। ও সব ইখানো আইছইন, ও ভাইরে সাহায্য করার উদ্দেশ্যে নিয়া। তো আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি আমরা টেকা 5000 দিয়া যাইয়ার উপস্থিত ভাইর সাহায্যর লাগিয়া। আর ওখানো বইয়া আমি যোগাযোগ করছিলাম অ্যাডভোকেট আব্দুস সবুর তাওয়াদার সাহেবর লগে, তো তাইন কইছইন টেকা 5000 দিবা। অউ এখন তানও 5000 টেকা আমরা দিলাইমু, 10,000 টেকা অলরেডি দিয়া যাইয়ার ইখানো আমরা। আর ই গাঁও থাকিও পয়সা কালেকশন করা অইছে প্রায় 12-13 হাজার টেকা। কালকে তাইন তাইন গাঁওআলা আরও কিছু কালেকশন করবা। গাঁওর সব অত সম্বল নায়, আমার সীমিত কিছু মানুষ মানে একটু সবল আছইন, আর সব মানুষ সবল নায়, যার কারণে যেন পয়সা মিলাইতে একটু কষ্ট অর। আর যে মানুষর অ্যাক্সিডেন্ট অইছে, তাইনও খুব গরিব, ইটা তো আপনারা দেখলে বুঝবাইতরা। তো আপনারা দেশ বিদেশ থাকিয়া যেভাবে পারইন, নিচে দেওয়া আপনাইনতর PhonePe, Google pay নম্বর, অ্যাকাউন্ট নম্বর দেওয়া থাকবো স্ক্রিনো, অউ নম্বরে আপনারা পয়সা কড়ি পাঠাইয়া দিবা। আর সাহায্য সহযোগিতা করবা, সওয়াব পাইবা, দুনিয়া আখেরাতর ভালা অইবো আপনাইনতর। হুরুতার দোয়া পাইবা, মা বাপর দোয়া পাইবা। তান মা একজন বর্তমানে ঘরো মানে ক্যান্সার রুগী আছলা, অপারেশন করিয়া রাখা অইছে, তানে হুনানি অইছে না যে তান ফুয়ার পাও ছিড়ি গেছে করি বা কাটিয়া নেওয়া অই গেছে, কারণ এইন পরে আরও তো অবস্থা খারাপ অই যিবো। যার কারণে তানে শুনে, কারণ বালা মানষে ই অবস্থা দেখার বাদে বালা মানষরও সেন্স আর গিয়া। এইন বেমারি মানুষ, তানে কইলেও তান অবস্থা খারাপ অই যিবো। এখনো তান মায়ে জানইন না বিষয়টা। তো দোয়াও করবা লগে যে তাড়াতাড়ি আল্লায় তানে সুস্থ করতো, আর সারা সাহায্য সহযোগিতা করবা। দিল খুলিয়া ভিডিওত কইয়ার আর আপনারা পুরা দিল খুলিয়া সাহায্য করবা। আর ধনী ভাইয়াইন যেগুরে দেখবা, আপনারা একটু বেশ বেশ করি দিবা। অন্য অন্য ভিডিওত আমরা কই, আপনারা যেলা যার সম্ভব দেইন, কিন্তু ই ভিডিওত আমরা কইয়ার যেন আপনারা একটু বেশ বেশ করি দিবা। ঠিক আছে নানি? সবে ওটা চাইতরা নানি সারায়? দেশ বিদেশ থাকি সব ভাইয়াইন্তে থুড়া থুড়া সাহায্য করতা। আপনারা সারায় দোয়া করবা, তান তান লাগি দেইন, দেইন পয়সা দিবা। জি, জি, আল্লাহ, নমাজ পড়ি দোয়া করবা আল্লাহ। ঠিক আছে। ও 10,000 টেকা আছে। তান তান দেই, তান তো হেনরান দিলে। ওলা তাইন লউক্কা, বরকত দিব। আল্লাহ, মাবুদ, আমার 10,000 টেকা আছে, বুঝছইন নি? আমার ফুয়াকে বাঁচাই আনো রে আল্লাহ। জি। আচ্ছা, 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 আল্লাহ, কুকুরটা ধন্যবাদ, আল্লাহ। আল্লাহ, আর ভাই, আমি দোয়া করবা, দোয়া করবা। দোয়া করো, নামাজ পড়ি, দোয়া করো, আমরা ও দেখরা নি, ও দুইটা বাচ্চা, ও একটা, ও ছেলে আর ও মেয়ে। ওই, ওই, ওই। হ্যাঁ। দাদু, ডরাইও না। ও ছেলে মেয়ে দুইটা। ও তান শরীর দেখো, ও অবস্থা। তানে রক্ত দেওয়া দরকার। তাই নিজে কইছিল, "আমি রক্ত দিমু।" ওলা আরে, এটা ওলা ফারা মানুষ, নিজেরও রক্ত নাই, কিন্তু এর বাদে ওই পেশেন্টরে দেখিয়া সবাই রক্ত দিতে রাজি হয়ে গেছে। আপনারা বিদেশ যে ভাইয়াইন আছইন, গুয়াহাটি দেখলে একটু সাহায্য সহযোগিতা করবা।